কয়, কেউ ফিরে না খালি আতে, খাজা তুমার দরবারে বর্তন লইয়া দৌড় পড়ে, একটু শিন্নি কম অইলে ফিটা ফিটির চউখ পড়ে। জটা মটা রাখিয়া যুদি ফির অওয়া যাইতো, মেলামেলি সবার আগে ফির অইতো। গাত গুত কইরা যুদি ফির অওয়া যাইতো, গাড়ু ব্যাঙে সবার আগে ফির অইতো। লাল কাপড় ঘুঙ্গুর দিয়া ফির অওয়া যাইতো, দৌলের গুলা সবার আগে ফির অইতো। ঠিক না, ঠিক না? আমরার দেশো ফির সাব অকলে ভরা, নমাজ নাই, রোজা নাই, ঠিক না? উরুস গাইন, উরুস, আমসই। আজকেও কয়েক বেটিন যাইছইন দশনেলি, আমি গেছি ওয়াজ থাকি, আর আবার আইছি অখানো, নায় নি? তো আরো কেউ কেউ মাতাইরা দশনেলি, আমারে দেখিয়া তারা মাতার, তারা কইন নজর লইয়া যাইতাম, নজর। আমরার দেশো নজর মানইন না নি? সাফরাং, শাহজালাল, ঠিক নি না? ঠিক না? ইটা জায়েজ নি? মাতো না কেনে? জায়েজ নায়। ঠিক না, ঠিক না? কয়, আমরার দেশের, আমরার ফির সাব বড় বালা। বুলে, কিলা বালা? বুলে, পানির মাঝে বাতি দিলে বাউ বাতাস তো লাগে না, আমরার ফিরের গেছে মুরিদ অইলে অজু গোসল লাগে না। একবারে খাল্লাস, একবারে খাল্লাস। কেমন ফির বা, নমাজ পড়ে না, আর খালি উরুস গাইন। উরুস। বেটা বেটিন জমা কইরা লেম দিলাই বাইলি মাইয়া, এর বাদে যে কিতা করে আমি কইতাম নায় গো, বাইঙ্গন সার বেলকি বুঝা যায়। আল্লার গুলাম যখন মসজিদের দিকে রওয়ানা করবো, কদমে কদমে 10 নেকি, 10টা গুনা মাফ, 10টা দরজা বুলন্দ। আর ইমাম সাবের লগে জমাতে নমাজ পড়লে এক রেকাতে 27 রেকাতের সওয়াব। ঠিক না, ঠিক না? আর যে মহিলারা ঘরো বইয়া নমাজ পড়বা, তারারেও আল্লায় এক রেকাতে 27 রেকাতের সওয়াব দিবা। বর্তমানে নিউ ফ্যাশন। কিতার fashion? New fashion. নতুন ফ্যাশন। নানি? ফুয়াইন্তে আইল কাইট্টা টুমার মাঝে অনো নেয়গি। রুয়া রুইবার জাগা নাই। অনো আইনা ডেইন দে। পানি যাইবা। আর গর হুরুয়ে ধরে অনকে বাধা কত গেছাত। এরপরে যাউগা গিয়া কদিন বাদে ইবার ফালাই শুকাইয়া শুকাইয়া। তে নবীর সুন্নত লইয়া কিচিজাইজ করে নানি? না করে না? মরলে পরে লোহার গর্দাদি যে সময় ফিরিস্তা অবায় দিয়া বেটার বেটার দেখাইবা, অবায় অবায় কয় বড় হারাইয়া, তো বুঝবে। উল্লু ফুকের ফাঁকায় আছে উলা দিত চায়, ফেসা চাচায় লাগাল ফাইলে মুরমুরি ডাকায় রে, বাইঙ্গন সার বেলকি বুঝা যায়। আচ্ছা, ফুয়া সকালে ঘুম থাকি উঠছে, হে স্কুলো পড়ে, সিএ টিকেট ইতা চিনে। নাকি তো? My dear friend, the long time no sent any call. তা বুঝে। ঘুম থাকি উঠে মুখ ধুইছে না, লাগাইছে আকিজ বিড়ি, দুমা উড়ের। এখন হিবা ফেসাবেও টনটনি করে, কিতা করতো? বারো জায়গা পেটিকুটে চেইন খুলিয়া উবাইয়া ছাড়ি দিছে। ওবায়ও দুমা, হবায়ও দুমা। মোবাইলে মারছে, না লাগাইছে অটো, কটা? তিনটা। কটা চালাইছে? ইগু পেশাব করছে না সেনাইছে? সেনায় গরুরে না মানষে? ইটা কি জাত গরু? শিক্ষিত গরু, কলেজো পড়ে। কয় আলিফ বা তা নাই রে মান, এবিসিডির অইছে মান, মাখন ফুলাও চায় না, এখন কেরাসিনের অইছে দাম। অসুবিধা অর নি? চলতো নি? আপনারা দয়া করি বইলে মনখান আরাম লাগবো। আইয়ুকা, মাশাআল্লাহ, মাশাআল্লাহ। Come, come here, come here, not disturb here. আসেন, বসুন, ভালো লাগে না, চলে যান। ইসলাম কেউর লাগি ঠেকাত নায়, আইবায় পাইবায়, ঠিক নি না? ঠিক না? অউ যে মাঝখান খালি, ইলা যুদি কতখান জাগা রুয়ার অয়, পয়সা দিবো নি? আরো মাইর লাগবো, বিচার দলা করবো, দেখো কুত্তার বাইচ্চাইন্তে কিতা করছইন। ঠিক না? ঠিক না? জমিন নষ্ট করছইন। আপনারা সবাই আগাইয়া আসেন। খালি জাগা থাকে যুদি, শয়তান বর্তমানে বাংলাদেশো রিটায়ার্ড, পেনশন অবস্থায়। খালি জাগা আইলে হামাই যিবোগি। ঠিক নি না? ঠিক না? যারা ওয়াজো আয় না, বসে না, মসজিদো যায় না, নমাজ পড়ে না, অউ তো ওয়াজো এক জাগায় আইছে খালি সৈয়দ আলী চক্কর দিতরা সড়কেদি, আর আকিজ বিয়ার বাবি বিরিয়া ভাই নাসির উদ্দিন খেসা দিতরা। খা তো ওয়াজো আইতে আয় বইতে না নি। যে কাছে আসে না, যে কাছে বসে না, ভালোবাসা আছে বলে সে কথা মানায় না। ঠিক কিনা? ঠিক না? কিতা? লক্ষ্য করুন, কেউ দাঁড়াইবেন না। আমাদের সিকিউরিটি যাও, যারা দাঁড়াইবা, পয়লা কইবা বও, যদি বয় না তে দিবা থাপ্পড় একটা গালো। ওয়াজো আইছো বইতো না নি? ফকির মেলাত আইলে না ঘুরাইতো। হ্যাঁ? এই বেটা তোরার বাড়ি কই? এই মোবাইল। বসো না। ই কি মুসিবত? অনে মাটিত বই যিবো। বইবার জাগা আছে কিন্তু খবর নাই, বেখবর। আরো জোরে মাতো। আইয়া মাইরাম, আরো জোরে কস না কেনে? সাউন্ড বড় কর। তোর অনেকের বেরেলো দোষ। আইসস বইতে, ভালা লাগে না, চলে যা। ইসলাম কেউর লাগি ঠেকাত নি? মাতো না কেনে? মাশাআল্লাহ, ইরা সলস থাকি অকল ভাই বন্ধু আইবা ইনশাআল্লাহ। আল্লাহর রহমত। অয়, আমার প্রতি তারার মায়া আছে, তারার প্রতি আমার মায়া আছে। ঠিক না, ঠিক না? লক্ষ্য করো, আমরা মোল্লাই একবারে খালি নায় বেটাইন, হয়তো হকলতা চিনি না, চিনুন না? খালি কয় মোল্লা। মেসাব অকলর এমন অবস্থা, অজু কইরা মসজিদো জান বাঁচাইতো পারে না, আনা অইছে মাতন ধরে আইয়া। আর কুত্তার বাইচ্চা যে মোল্লার লবণ বার করছো, কুকুরির বাইচ্চার মাস্টর লবণও বার করবে। মোল্লা যে কত ঢং করতে। মাস্টর লবণ অইলে তো 50-50 অইলো, 50-50, 100, 100। মাশাআল্লাহ, লক্ষ্য করো। ওই পিছনের মানুষ সামনে আগাইয়া আসেন। আপনারা আমার দিকে চান, আমি চাইমু আপনারার বায়। নেগেটিভ পজিটিভ মিল থাকতে অইবো, নাইলে ফটো উঠবো নি? নেগেটিভ পজিটিভ মিল থাকতে হবে। চাওয়ার মাঝে তো কারবার। আমরা সবে মিল্লা চাইমু আল্লাহর বায়দি গুনা মাফির উদ্দেশ্যে, আর আল্লাহ চাইবা আমরার বায়দি রহমতের দৃষ্টিতে। এই বেটা উবা কেনে, এরা ও দুগু উবা কেনে, চুপচাপ বই যাও। যে উবাইবা 100 টেকা দিবা, অসুবিধা নাই, বও। হবায় লাগাই দিও ট্যাক্স। লক্ষ্য করো, আর আল্লাহ চাইবা আমরার বায়দি রহমতের দৃষ্টিতে। আজকের ওয়াজ মহফিলো সিকিউরিটি ফোর্স, ফিরিস্তার special party, photographer, camera লইয়া আইছইন। অউ দেখো ক্যামেরা। ফিরিস্তা অকল আইছইন হউ ক্যামেরা লইয়া। আমরার ওয়াজ মহফিলের ফটো তুলিয়া মাদ্রাসা সহ এক কপি ফটো আল্লাহর আরশে আজিমো পৌঁছাইবা, আর এক copy photo Medina মনোয়ারাত নবীজির রওজাত পৌঁছাইবা। লাভ অইছে না ক্ষতি অইছে? মাশাআল্লাহ, মহফিলর জাগা কম, জাগা নাই, আর বেশি আইও না মানুষ। উল্টা চাই দিবার। না আইরা, না করলেও আইবা। ঠিক না, ঠিক না? Action, reaction, preparation. লক্ষ্য করো, চউখ কটা? দুইটা। যার এক চউখ, তার এখন এক ব্যাটারি। না কিতা? ঠিক না, ঠিক না? ঠিক। আচ্ছা, কও চাই, একটা চউখ দিলাই যদি কপালো অনো, আর একটা করেদি, তে আগেরটা অইলো না হেডলাইট, আর করেরটা গাড়ির signal red light. ঠিক না, ঠিক না? আচ্ছা, চউখ লাগানি লাগে নি রাইত? লাগানি লাগে? ই বেটায় কিতা কও বেটা, বুলা বেটা। চউখ লাগানি লাগে নি রাইত? লাগাও। যদি চউখ লাগানি লাগতো, এক বেটার হুরুতা ছয়গু, সাতগু। এশার নমাজ বাদে বিড়ি খাইয়া কইবো, "ঘুমাইতাম, চউখ লাগা হুরুতাইন্তের।" তে বেটিয়ে চউখ লাগাইলো কনের। মানে বেটায় কয়, "আমার লাগা।" তো বেটিয়ে টিপা মারি লাগাইছে অটো। মানে বেটির চউখ লাগাইতো গিয়ে। বেড়া লাগছে নি না লাগছে? আচ্ছা, এখন চউখ আপনে আপনে লাগে, আপনে আপনে খুলে। যেটা আপনে আপনে লাগে, আপনে আপনে খুলে, ইটাতে আপনার ইংরেজিতে কয় অটোমেটিক। কিতা মেটিক? আমরার বডিত অটোমেটিক আছে নি? মাশাআল্লাহ, ধন্যবাদ। আল্লাহর অশেষ মেহেরবানি, কি সুন্দর করি আমরারে বানাইছইন। আচ্ছা, কও চাই, মিষ্টি মিঠা লাগে না? মিষ্টি? বনফুলের 10টা মিষ্টি মাথাত বাইন্ধা যাওগি চাই গোবিন্দগঞ্জ, যাউয়া, ফাগলা সারাদিন ঘুরাও, মিঠা লাগবো। পেটো গছাও, ফিটো দি, হারাই দি, কানে দি, খালি নাকের আগাগোল, জিভরার আগাগোলত লাগাইলে কয় খাইলা। পয়সা থাকলে তো বাকি। বাকিও খাইলা। মাশাআল্লাহ। চলতো নি ভাই? আমি তো এরিয়ার মেসাব। তো বরিশালি আমলা অইলে খাইতে পারলা, দেশি আমলা ইতা ঠান্ডা। ঠান্ডা কি? এ, গরম দে। মাশাআল্লাহ। গরম দে। ও দুই ভাই বন্ধু উবা, সিদ্ধাপুর। ও, অইছে। মাশাআল্লাহ, মহফিল ভর্তি। শুকুর আলহামদুলিল্লাহ।